కోరింత దగ్గు వస్తూ ఉంటుంది అండ్ కొండనాలిక పెరిగి దగ్గు వస్తుంది అని అంటారు. ఈ దగ్గుకి హోమియోపతిలో ఎలాంటి ట్రీట్మెంట్ ఉంటుంది? అలానే కొండనాలుక, ఈ కొండనాలుక పెద్దగా అయినప్పుడు అది ఇరిటేట్ చేసి కాఫ్ వస్తుంది. కొండనాలుక పెద్దగా అవ్వడం ఇన్ఫెక్షన్ వలన అవ్వచ్చు, అలర్జీ వలన అవ్వచ్చు. అది ఏదైనా దీంతో అవుతుందంటే కాలిబైక్రోమికము, అలియం సెపా, ఎపిస్, ఆర్సనిక్ ఇట్లా డ్రగ్గులు ఉన్నాయి. ఆ మందులు అంటే ఎందుకు ఇలా చెప్తున్నానంటే, ఇప్పుడు ఒక అబ్బాయికి కొండనాలుక పెరిగి దగ్గు వస్తుంది. కొండనాలుక పెరిగిందని ఎవరు గమనించారు? వాళ్ళ ఇంట్లో తల్లిదండ్రులు కానీ, ఎగ్జామిన్ చేసిన డాక్టర్ కానీ. కానీ అంతకుముందు ఏం తెలిసింది? బాబుకు దగ్గుంది, ఈ టైంలో దగ్గుతున్నాడు. ఒక ఉదాహరణకు బార్కింగ్ కాఫ్ అంటారు, అంటే ఒక కుక్క ఎలా మొరుగుతుంది ఆ విధంగా దగ్గు వస్తుంది. ఈ లక్షణాలు ఉన్నాయనుకోండి, డ్రా సిరప్ బెస్ట్.